నేట సద్విచార్ 8-8 జిందగితే కహి జోలింగ్ మరట్ పిస్సి మత్తచ్చొంగ్ రోజ్ మాకున్ హేతు వాసేరేన్ మనంతంగ్ అవ్ జోలినల్ బద్దె ఉంది కాడర్ వానల్ కీతెకే ఇత్తెకే మాకుందు పుట్టు సేవాలిక్ మందంతంగ్ కహి జోలింగ్ మాకున్ ఓడ్కి సిల్వక్ మాకున్ ఖుషి గమ్మత్నే ఇర్రంతంగ్ జిందగిత్ రోప్పో కహి జోలిన్ హేతు కీవాక్ మరుంగ్సి మత్తేకేన్ పిస్స పరంతట్ దాహ్నే జిందగిత్ రోప్పో మాకున్ ఆతగాయల్కున్ హేతు ఇర్తెకేనే మరట్ సుద్రేమాయ పర్రంతట్ 9-9 మరట్ ఉత్వాల్ వడిదగ్గ ఆక్సిజన్ మనంత అద్ మాకున్ పిస్సు సీంత మరట్ సుట్టికి ఇవాల్ వడిదగ్గ కార్బన్ డయాక్సైడ్ మందంత అద్ మా రొప్పోనే మత్తేకే మా పరందునే నుక్సన్ కీంత తెన్ పేసి చొకోటున్ రోప్పో ఎచ్చి కరబున్ సుటికీం ఇంజేర్ మాకున్ ప్రకృతిత ధర్మ వేహాంత మా రొప్పో సోంగ్ ఉండే ఓర్రోన్ రేచ్చి వాట్సి వడ్కువల్ బుద్ధి గూన్ మత్తేకే మా పొర్రో మరటే మయ దయా నేనర్ తోహ పర్వట్ మా పొర్రో మాకున్ మయ దయా నేనర్ సిల్వక్ సొత్తేకే ఉండే ఓర్రోన్ పొర్రో మయ దయా నేనర్ తోహ పర్వట్ 10-10 మావ జిందగి మాకున్ నచ్ తప్సిల్లె ఇత్తెకే వర్రోకే ఉంది జాగ సొంజి ఉద్దన నన్న ఓర్రోనాయే మంతోన్ ఇంజేర్ సంజేమాసి నిమ్ బత్తల్ కీక ఇంతియో నీ మందున్ పూసి కీసి కరికీయన మావ ఊహా పర్పంచ్నే మరట్ బగ్గ మత్తేకే ఖుషితే మనంతటో మకన మాకున్ సమాధాన్ బరాబర్ జర్రూర్ పుట్టంత మాకున్ పుట్ట సమాధాన్ తున్ ఏవ్లే విడ్లే తయ్యార్ ఆసి మందన బచ్చోర్ తక్లిబ్ ఆయా తేరి లడేమాసి మున్నే విత్తన పుట్ట బరాబర్ సందీరయే పుంగాక్న సర్రి ఆయో మావ సర్రి చహ్క్న సర్రి మందవచ్చు మాకున్ బోరే పుంగాక్ తార్సి వర్రా కోకో ఇంజేర్ ఇన్నూర్ మావ మరటే రెడ్ కార్పెట్ తార్సి మున్నె తాకన మాకున్ బోరే హీరో కీయోర్ మావ మరటే హీరో ఆయన 11-11 తోడితే లడేమాతేకే ఉంది విజ్జ మొరో లాసి డైగ్గూర్ అంత జిందగితే మాయనాన్ టోకార్ లాగ్తేకేనే సుద్రేమాంతోర్ నీ రొప్పో కరబ్ బత్తల్ మంతయో నీకే కరేమాసి మందంత నీ రొప్పో మత్తల్ అద్ చోకోట్ జగ్ దునియత్ వేడ్చి ఆయన నీ రొప్పో మత్త కరబ్ నీ రొప్పోనే మక్సి మందన బత్తి నిహ్గా మత్త హిక్మత్ తెలివి ప్రతిభ జగ్ దునియత్ వొడ్కి ఆయన బుమ్మి తగ్గ మిస్డేమాతల్ సప్ప కరబ్ అంత ఉంది విజ్జ తప్సి దాహ్నే మరట్ గిర హమేష నొర్తల్ హీరామోతీన్ మోడీ చంకే మాయన 12-12 వెంజడున్ తేరి కేవ్ చోకోట్నంగ్ బారి ఇత్తెకే కేవ్ కేంజ్తంగ్ వేహ పరుంగ్ బత్తి కేంజోంగ్ అవేనున్ గిర వెంజర్ వేహ పర్రంత కేవ్కున్ వెళ్లే కాం వేహ్చి వెంజేడున్ కాం వెహ్వక్ మత్తేకే మావై నుక్సాన్ అంత 13-13 ఇద్ జిందగి ఇన్వల్ భాయ్ చుడ్డూర్ నీ కూన్ బోరోయ్ తే ప్రేమ మయ దయా నేనర్ తే సూడంతెరో నీ కూన్ బోరోయ్ తే మాన్ మర్యాద సీంతేరో ఊర్ సర్సో వెళ్లే మన్లే సూడా సుఖ్నే పిస్కి 14-14 వెడిల్ పాన్ బచ్చోర్ కటింత ఇత్తెకే నిమ్ బచ్చోంగ్ సినిమాంగ్ సూడ్కితేరి బాబోన్ మోడీతోర్ హీరోనీక్ బగ్గనే దిస్సోర్ నిమ్ బచ్చోంగ్ మందీర్ మహల్క్ వెలికితేరి బేయేన్ మోడిత పేన్ నీకున్ బగ్గనే దిస్సో బేయే బాబలిర్క్ తన్వ సంగ ఇర్వల్ అధికార్ వేలో పేడికున్ మత్తెకే ఇద్ దేశ్ నగ్గ ఉంది గిర అనాథాశ్రమం మన్వక్ సొందు బత్తలోయో బత్తి అద్దె వేలో పెడి మర్మింగ్ ఆతుపజ్జ పోరాకు మూర్యలిర్కున్ అవ్వల్ బాబోన్ మోడీ సూర్తెకే ఉందిగిర అనాథాశ్రమం మంజీ మన్వక్ సొందు వెడిల్ పాన్ బచ్చోర్ కటింత ఇత్తెకే కాం సిల్లె దంద సిల్లె రిక్కం ఉచ్చి మంజీ ఘాటో తింజి మంజర్ మంతి ఇంజేర్ మీత కాండీర్ పేకూర గోష్టి అర్రనచ్చోర్త కటిన్ 15-15 గోష్టి తున్ మాన్ సేవక్ సోత్తెకే వడ్కువక్ దబ్ మనవలె బరాబర్ మాయనన్ మాన్ సేవాక్ సోత్తెకే లంగ్ మన్వాలే బరాబర్ 16-16 ఉండే ఒర్రోన మన్ పర్రందున్ నోయుసీలే ఉంది నిమిషం ఆయార్ బత్తి గాయల ఆతమందున్ మేయన ఇత్తెకే మావ జిందగి గిర పూరే మాయో అదెన్ సాటి ఉంది గోష్టి వడ్కన్ తోల్లే ఉంది తున్ రండ్జోక సొంచి కీయన 17-17 మావ కిస్మత్నే వాతల్ అద్ మాకున్ గర్ర వాయు సీంత గమ్మండి తర్రంత అద్దె మావ హిక్మత్నే కమ్మై కీతల్ అద్ మాకున్ ఖుషి గమ్మత్నే ఇర్రంత మరట్ మెహ్నాత్ కీసి కమ్మై కీతల్ అద్ మాకు పంజసీంత మాకూన్ చొకోట్ ఇర్రంత 18-18 మరట్ బహాన్ మందనయో మరట్ వర్రోకే మత్తస్కే మావ ఆత్మ మాకూన్ వేహంత మరట్ బహాన్ పిస్సంతటో మా సిర్ముట్నూర్ వేహంతేర్ కహిలోకూర్ కున్ మరట్ బాయ్ వేనే వొడ్కి ఆంతట్ అని పిస్సి మత్తంచంగ్ రోజ్ కూర్ కున్ మరట్ హేతు వాసేర్ మనంతట్ ఆహ్న్ హేతు ఇర్వలీర్ పుట్వల్ మావ కిస్మత్ 19-19
బోర్డ్ రాల్తంగ్ పుంగాకున్ సూడ్సి దుఃఖ ఆయవాడున్ తేరి పొయవలిక పుంగాక్నంగ్ మర్రకున్ ఏర్ వెడివల్ చోకోట్ జిందగీ ఉంది పయనం అదేనగ్గ బచ్చోరో తక్లిబ్ బచ్చోరో ఖుషి బచ్చోరో దుఃఖ్ బచ్విరో కరేమాతుర్ ఇవ్ సంధి మత్తేకేనే జిందగీ కష్టం వాతస్కే ఓపికతే మత్తేకేనే పూన జిందగీ షురూ అంత మున్నే సొంద సీయవక్ కీతనున్ అడ్డంకులు సూడ్సి దుఃఖ్ ఖాతేకే హారే మాంతట్ ఈతంగ్ అడ్డంకుల్కున్ అనుభవ్ కీసి మరట్ కోసిత్ కీత్కేన్ మరటే మేయంతట్ 20 వీసా ఆతలద్దెనున్ సొత్తలద్దెనున్ సొంచి కేసర్ దుఃఖ్ కీసేర్ మన్మ అదుంది ఆసి సొత్త ఇంజేర్ మరుంగ్సి మున్నే మత్తలద్ లక్ష్యతున్ ఏవన్సాటి వీడన్సాటి కోసిత్ కీం మున్నే నీకున్ సూడ్సి కవ్తుర్ ఊర్కున్ నీకున్ దుఃఖ్ కీతుర్ ఊర్కున్ నీకున్ సూడ్సి లజ్జేమాసి గులాం ఆసి పిసంతేర్ అచ్చజెల్ ఓపికతే మంజి నీవ కోసిత్ ఆపు సీయవక్ కోసిత్ కీసేర్ మన్ నిమ్ అద్భుత్ కియే పర్కి బోర్డ్ రాల్తంగ్ పుంగాకున్ సూడ్సి మర్ర దుఃఖ్ కాయో బారీ ఇత్తేకే ఆతంగ్ బచ్చంగో పుంగాకున్ మర్ర పోయుసింత దాహ్నే మా కేదాల్ నిష్టే మాతంగ్ అవకాశాల్కున్ మల్ల పుట్టు సీవల్ బచ్చోరో తాకత్ మాహ్గా మనంత అదేన్ మరట్ ఒడ్కే మాయాన 21 వీసా ఉంది మా జిందగీతే ఇవ్విర్కున్ బస్కేడ్క్ మరుంగ్వా వర్రోర్ మాకున్ ప్రేమమయ దయ నేనర్ తోహ్తోర్వోన్ అని ఉండే వర్రోర్ మాకున్ కూబ్ అడుసీతోర్వోన్ ఉంది జోక అల్లరి రంది బాధ గిరే చోకోట్ మందంత మాయనలిర మనస్తత్వం తొహంత మావ మాకర్ధం కీవల్ కరుసింత బోరే మన్నిర్ మన్వక్ సొన్నిర్ నీక్ నన్ మంతోన్ ఇంజేర్ ఇన్వల్ మా కడ్డకాడేర్ సానల్ వేరీ హమేష మా సోపతి మందంత మా జిందగితే బోర్ బస్కే బారీ వాంతేరో కరేమాయో మాకున్ చేతో కీవలిర్ మాకున్ మద్దత్ కీవలిర్ హర్ మాయనన్ బోరో వర్రోర్ బేటీ అంతోర్ మల్ల ఊర్కున్ బేటీ ఆంతటోయ్ సిల్లెయోయ్ కర్రేమాయో టావ సిల్లె బత్తి మా పెట్టితే పర్రన్ మత్తచ్చజేల్ ఊర హేతు ఉంది దస్తక్ మోడి ఊర్ తొహత ప్రేమ మయా దయా నేనర్ ఊర్ సర్సో మత్త అద్వక్ హమేషా హేతు ఇర్నల్ మంజిదాంత మా మందే ఊర్ హమేష మంజిదాంతేర్ 22 వీసరండ్ నిమ్ వేడ్చితే మత్తచ్చజెల్ నీ పెజ్జె సందీరే వాంతేర్ అద్దే నిమ్ సికటితే మత్తస్కే నీ దడ్మీగిరే నీ పెజ్జె వాయో అర్రంత టింజేర్ ఉచ్చి మత్తేకే తాకవాయో హరే మాంతోన్ ఇంజేర్ కరేమాసి కోసిత్ కీవ మత్తేకే మెయివల్ కరేమాయో మున్నే ఆయవడు నిమ్ నిర్ణయ కీమా నీ మందే మత్త సంకల్ప్ నిర్ణయ కీంత 23 వీసమూంద్ పుంగాక్న గాడివడి బేకే సొత్తేకే హక్కే సోడియంత బత్తి మాయనన చొకోట్ పాన్ నాలుంగ్ ములాంగ్ నాలుంగ్ కోన్ జగ్ దునియతే పగ్రే మాంత ఇద్ జిందగీ బై చుడుస ఉండే వర్రోన్ పొర్రో సోంగ్ ఉండే వర్రోన్ పొర్రో కుప్పుట్ సుటికీసి సందీర్కున్ కవ్సేర్ వడుక్ సీకట్ ఇద్ జిందగీతే తేన్ తేరి డెగ్గుర్ బత్తల్ మంత సాతస్కే వోయవల్ బత్తై సిల్లే అదెన్ సాటి కవ్సేర్ మీరే మాసి మన్ హమేష హేతు ఇర్నల్ 24 వీస నాలుంగ్ ఇద్ లోకంనే బచ్చొంగో రంక్ మంతంగ్ మాకున్ పస్సంద్ వాతలే రంగుండే వర్రోన్ పస్సంద్ వాయన ఇత్తేకే బహాన్ కేదే మత్తంగ్ సీయుంగ్ బొట్టంగ్ ఉంది తీర్ సిల్లింగ్ మెంజే మా దాహ్తే సందీర్ బహన్ మందంతేర్ ఉండే వర్రోన్ దాహ్త్ మరట్ ఉంది దియ తేరి మంద పర్కట్ కీ బోన ఇష్టమున్ వోన్ సుట్టి కీకట్ ఉండే వర్రోన విచార్ అచార్ దున్ మాన్ సీకట్ 25 పంచిస్ కొత్తంగ్ పిసన్ సాటి అని నీ మంద్ రొప్పో మత్తలదేన్ నిమ్ ఇత్తల్ అద్ వస్తు ఏతాన్ సాటికాం సీంత బత్తి ఉండే వర్రొన మాన్ గున్ ఆత్మతున్ ఎత్లేతే కాం సీయో మాయనన్ మాన్ ఉండే వర్రోర్ సీయన మాన్ ఏతన ఇత్తెకే వోనా విలువ సూడ్సి సీంతేర్ సమాజ్ మాకున్ బత్తల్ కీత ఇన్వల్ ముఖ్యం ఆయో మరట్ సమాజునగ్గ పిస్సంతట్ మెంజే సమాజున్ మరట్ బత్తల్ కీతట్ సమాజ్నల్ మరట్ బత్తల్ కరి కీతట్ మరట్ వాయువల్ పిడినుర్క్ బత్తల్ కరుసీతట్ ఇవ్ సందిన్ ఉంది జొక ఆత్మ పరిశీలన కీసి ఉంది చోకోట్న కాంకీతెక్ తేరి ఆయార్ మాకున్ సంతృప్తి ఇన్వల్ మంజిదాంత ఇద్ కొత్తన్ తేరి వెళ్లే సంతృప్తి ఖుషీ సీంత కొత్తంగ్ మందన బత్తి దుస్మాందున్ తర్వడచ్చోర్ మన్వా మాకున్ వాహనేయతే ఆత్మాభిమాన్ మనంతయో ఉండే వోర్రోనగ్గగిర ఆత్మ మనంత వోన ఆత్మతున్నోయు సీవకుండే వర్రోన ఆత్మతున్మాన్ సీయన 26 వీస సారుంగ్ ఆర్సలబ్బడ్ వెహో ఇన్వల్ గలతాంద్ కవ్ వలిక్ సివ్లింగ్ తోహంత బత్తి ఆర్స కవ్త తొడ్దున్ పెజ్జే మత్త దుఃఖ్ ఆపతీతున్ తోహో దాహ్నే మా మున్నే మత్తోర్ వోన్ బారితే అంచనా వాటన్ తొల్లె వోన్ బారితే ఉంది జోకా చొకోట్ కరికీయన మాకున్ ఇష్టం వాతతీర్ ఉంది అవగాహనతే వాయువ హబ్బిడోర్ మాయనన్ పూర కరికీతు పజ్జ ఉంది అభిప్రాయంనే వాయవల్ చోకోట్
मराठा आरसत मोडी आयवक पर्रन मत्तोर मायनन मोडी सोंची कीकट विचार कीकट इद तोडसम कैलास गुरूजीन मंद रोप्पोड विचार मन्वल नार वागपुरा जिल्ला आदिलाबाद।